హాయ్ వ్యాస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఇట్స్ మీ చెరి. నేను మీ చరిత. అందరూ ఎలా ఉన్నారండి? బాగున్నారు కదా? సో ఇవాల్టి వీడియో ఏంటి అంటే కంప్లీట్ హోమ్ మేడ్ ఫర్టిలైజర్ అండ్ బెస్ట్ వాటర్ ఫర్ ప్లాంట్స్, అంటే అన్ని విధాలుగా ఉపయోగపడే వాటర్ అనేది ఎలా తయారు చేసుకోవాలి అనేసి నేను ఈ వీడియోలో చూపించబోతున్నాను. ఆల్రెడీ నేను ఇప్పుడు మార్నింగ్ మొక్కలకి వాటరింగ్ చేయడం అయితే అయిపోయిందనమాట. సో చూసారు కదా, వాటరింగ్ చేసిన తర్వాత కూడా కింద నేను వేసేటప్పుడు పడే వాటరే తప్ప ఎక్స్ట్రాగా వాటర్ అయితే పడలేదు. సో ఆ మొక్కలకు నేను ఏ వాటర్ అంటే వాటర్ తయారు చేయడం ఏంటి మొక్కలకి అనుకుంటున్నారా? ఫర్టిలైజరే, కానీ ఫర్టిలైజర్ లాంటి వాటర్ ఒకటి నేను ఇంట్లోనే ప్రిపేర్ చేసి మొక్కలకు వేసానన్నమాట. అండ్ ఇదివరకే మీరు ముందు వీడియోస్లో చూసినట్లయితే కొన్ని హోమ్మేడ్ ఫర్టిలైజర్స్ అంటే పేను బంకకి కానివ్వండి, లేదా మిల్లీ బగ్స్, తర్వాత ఇంకా బొంత పురుగులు, వాటికి కూడా నేను